easy go. నటరాజ్ మీరు చూస్తున్నారు నటరాజ్ టెక్ వరల్డ్. సో ఫ్రెండ్స్, ఈరోజు నేను మీకు మన వీడియోలో మనం ఏదైనా ఒక వీడియో పెట్టి దాంట్లో ఏదైనా మిస్టేక్స్ చేసి అయ్యో నేను దీన్ని మిస్టేక్ చేశానే అని మళ్ళీ ఆల్రెడీ అప్లోడ్ చేసిందని దాన్ని మళ్ళీ మనం ఎలా ఎడిట్ చేయాలనే దాని గురించి మీకు చెప్తాను. సో ఫ్రెండ్స్, ముందుగా మనం వీడియోలోకి వెళ్ళే ముందు నా ఛానల్ ఫస్ట్ టైం చూస్తున్న వాళ్ళైతే సబ్స్క్రైబ్ చేయండి, వీలైతే లైక్స్ షేర్ చేయండి అండ్ కామెంట్ చేయండి ఫ్రెండ్స్. సో ఈరోజు మనం ఈ వీడియోలో అప్లోడ్ చేసిన వీడియోని ఎడిటింగ్ ఎలా చేయాలి అనే దాని గురించి మాట్లాడుకుందాం ఫ్రెండ్స్. లేట్ చేయకుండా వీడియోలోకి వెళ్ళిపోదాం. సో ఫ్రెండ్స్, ఇందాక నేను మీకు చెప్పినట్లుగా మనం ఈరోజు ఈ వీడియోలో మనం ఆల్రెడీ అప్లోడ్ చేసిన వీడియోని ఎలా ఎడిటింగ్ చేయాలి, దాంట్లో ఏమైనా మిస్టేక్స్ ఉంటే ఎలా ఎడిటింగ్ చేయాలి అనే దాని గురించి మనం మాట్లాడుకుందాం ఫ్రెండ్స్. ముందుగా అలా చేయాలి అంటే మన మొబైల్లో ఉన్న క్రోమ్ యాప్ ఉంటుంది కదా, క్రోమ్లోకి వెళ్ళాలి. క్రోమ్లోకి వెళ్ళిన తర్వాత సెర్చ్ బార్లో youtube.com అని సెర్చ్ చేయాలి ఫ్రెండ్స్. youtube.com అని సెర్చ్ చేయాలి. youtube.com అని సెర్చ్ చేస్తే మనకి ఇంటర్ఫేస్ అనేది ఏ విధంగా వస్తుంది కదా ఫ్రెండ్స్. మనం దానిపైన ఉన్న 3 డాట్స్ ఉంటాయి, దాన్ని క్లిక్ చేసి దాన్ని క్లిక్ చేయగానే దాంట్లో డెస్క్టాప్ సైట్ అని ఉంటుంది, దాన్ని ఎనేబుల్ చేయాలి. దాన్ని ఎనేబుల్ చేయగానే మీకు స్క్రీన్ అనేది ఈ విధంగా వస్తుంది, అంటే మన స్క్రీన్ కంప్యూటర్ వర్షన్లోకి మారిపోతుంది ఫ్రెండ్స్. దాని తర్వాత మీ ఛానల్ ఐకాన్ని ప్రెస్ చేసి దాంట్లో యూట్యూబ్ స్టూడియోలోకి వెళ్ళండి. యూట్యూబ్ స్టూడియోలోకి వెళ్ళగానే మీకు ఈ విధంగా అయితే చూపిస్తుంది. దాంట్లో మీకు ఇప్పుడు చూపించినట్లుగా చూపిస్తాను ఒక నిమిషం ఫ్రెండ్స్. దాంట్లో మీరు దాని కింద వీడియోస్ అని ఉంటుంది ఫ్రెండ్స్, దాన్ని క్లిక్ చేయండి. దాన్ని క్లిక్ చేస్తే మీకు ఇలా వస్తుంది. దాంట్లో మీరు ఏ వీడియో అయితే మీరు ఎడిటింగ్ చేయాలనుకుంటున్నారో ఆ వీడియో దాని మీద క్లిక్ ఇవ్వాలి. క్లిక్ ఇవ్వగానే మీకు ఇలా వస్తుంది కదా, దాంట్లో పెన్సిల్ ఐకాన్ ఉంది కదా, దాన్ని క్లిక్ చేయండి ఫ్రెండ్స్. పెన్సిల్ ఐకాన్ క్లిక్ చేయగానే ఇలా వస్తుంది. దాంట్లో థర్డ్ వన్ ఎడిటర్ అని ఉంటుంది, దాన్ని చూపిస్తున్నాను. దాన్ని క్లిక్ చేయండి. క్లిక్ చేయగానే మీకు ఇలాగైతే వస్తుంది ఇంటర్ఫేస్. అలా వచ్చిన తర్వాత మీరు స్టార్టింగ్ ఎక్కడ ఎడిటింగ్ అంటే ఎక్కడ కట్ చేయాలనుకుంటున్నారో అక్కడ తీసుకెళ్ళండి. ఆ లైన్ని నేను ఇప్పుడు దాన్ని అడ్జస్ట్ చేస్తున్నాను చూడండి. నేను ఇప్పుడు అడ్జస్ట్ చేస్తాను. స్టార్టింగ్ ఎక్కడి నుంచి అయితే కట్ చేయాలనుకున్నా అక్కడ తీసుకెళ్ళిన తర్వాత మీరు ఇక్కడ పైన ట్రిమ్ అనే ఆప్షన్ ఉంటుంది, మీకు ఇది హైలైట్ చేసి చూపిస్తాను ఒక నిమిషం ఫ్రెండ్స్. ఆ ట్రిమ్ అనే ఆప్షన్ మీద మీరు క్లిక్ అనేది ఇవ్వాలి. ఇప్పుడు చూపించాను కదా, క్లిక్ ఇవ్వగానే మొత్తం సెలెక్ట్ అయిపోయింది. అలా సెలెక్ట్ అయిన తర్వాత కింద స్ప్లిట్ అనే ఆప్షన్ ఉంటుంది, దాన్ని క్లిక్ చేయండి. క్లిక్ చేయగానే మీరు ఫస్ట్ తీసుకెళ్ళిన లైన్ దగ్గర కూడా బ్లూ కలర్ వస్తుంది. తర్వాత చివరి నుంచి ఎక్కడి వరకు అయితే లాస్ట్ మీరు కట్ చేయాలనుకున్నారో దాని వరకు తీసుకెళ్ళి మళ్ళీ అక్కడ కింద స్ప్లిట్ అని ఉంటుంది, దాన్ని క్లిక్ చేయండి. మళ్ళీ 2 వస్తాయి. తర్వాత మీరు ఏం చేయాలంటే ఆ ఎండ్ నుంచి లెఫ్ట్ నుంచి అంటే రైట్ నుంచి లెఫ్ట్కి మీరు డ్రాగ్ చేయాలి. ఆ లైన్ని చేస్తే ఇట్లా బ్లాక్ కలర్లో 2 ఎంటులు కలిసి ఉంటాయి. అప్పుడు మనం ఏం చేయాలంటే కింద ప్రివ్యూ అనే ఆప్షన్ ఉంటుంది ఫ్రెండ్స్. ప్రివ్యూ అనే ఆప్షన్ని మనం క్లిక్ చేయాలి. ఓకేనా? అంటే మళ్ళీ ఒకసారి చెప్తున్నాను మీకు. ఆ లాస్ట్ ఎండింగ్ ఉంటుంది కదా, ఎండింగ్ మీరు ఎక్కడైతే తీసుకున్నారో అక్కడ నుంచి ఇటు సైడ్కి డ్రాగ్ చేయాలి. డ్రాగ్ చేయగానే 2 ఎంటులు కనుక అతుక్కొని ఉంటే అంటే కలిసి ఉంటే మీరు కింద ప్రివ్యూ అనే ఆప్షన్ ఉంటుంది, దాన్ని క్లిక్ చేయండి. క్లిక్ చేయగానే పైన సేవ్ అనేది ఎనేబుల్ అవుతుంది. దాన్ని క్లిక్ చేయగానే మిమ్మల్ని మళ్ళీ అడుగుతుంది, మీరు మళ్ళీ దీన్ని కన్ఫామ్గా ఇంతవరకు ఎడిటింగ్ చేస్తున్నారా అని అడుగుతుంది. అలాగైతే మీరు సేవ్ కొట్టేసిన తర్వాత మీకు ఎడిటింగ్ అనేది అయిపోతుంది కొంచెంసేపు. సో ఫ్రెండ్స్, ఈ వీడియో చూసారు కదా, ఈ వీడియో మీకు బాగా ఉపయోగపడుతుందని నేను ఆశిస్తున్నాను. అలాగే మీరు నా ఛానల్ సబ్స్క్రైబ్ చేసుకొని ఇంకా కొంతమంది షేర్ చేయండి. వీలైతే మీరు లైక్ చేయండి, కామెంట్ చేయండి. మీ సపోర్టింగ్ ఉంటే నేను ఇంకా చాలా వీడియోస్ అనేవి అప్లోడ్ చేస్తుంటాను. సో థ్యాంక్ యూ.